지금 참나무를 이렇게 자동으로 전기로 이렇게 뽀개고 있습니다. 너무너무 쉽네요. 도끼로 하려면 힘든데 전기로 이렇게 밀어서 자동으로 참나무 땔감을 난로용 땔감을 자동으로 밀어서 이렇게 이루어지는 모습을 이렇게 보고 있습니다. 참나무를 딱 놓고 서서히 밀어주면서 압력으로 전기로 이렇게 밀어줍니다. 한 번 쪼갰고요. 또 두 번째 또 밀어줍니다. 두께를 조정해서 두께를 조정해서 합니다. 또 반대로 놓고 또 이거 파는 거야? 찍고 이렇게 해서 또 밀어줍니다. 팔아? 장작을 파는 거야? 이렇게 장작을 깨서 한복에서 안 팔아요. 몰라. 모닥불이다, 모닥불. 모닥불 아니 모닥불 쓰고 모닥불 쓰고 모닥불 쓰고 저기 또 저기도 저 뭐야 저 고기 굴 때 쓰는 그런 안 쓰나 이건 고기 구울 때 팔아야지. 고기 굴 때 쓰잖아요. 고기 밑불로 잘게 썰어 잘게 쪼개서 쓰는 거죠. 생나무를 살짝 말린 걸 생나무를 갖다가 잘게 썰어서 고기 구울 때 삼겹살 구울 때 밑불로 쓰는 겁니다. 캠프파이어도 하고 그 숯불로 장작을 쓰는 거죠. 참나무 좋은 거예요. 이게 참나무는 안 좋은데 참나무나 소나무는 연기를 맡아도 감기 안 걸려요. 근데 참나무는 뭐는 다른 아카시나무 이런 것들은 연기를 맡으면은 코감기, 콧물감기 걸립니다. 콧물감기. 옛날 어릴 때 불장난 할 때 보면 그랬습니다. 참나무나 소나무는 아무리 맡아도 연기를 맡아도 코감기가 안 걸리는데 콧물 안 걸리는데 요것은 참나무나 소나무는 괜찮습니다. 그러나 일반 잡목은 콧물 감기 바로 걸립니다. 연기 맡으면. 오늘 이렇게 참나무를 장작으로 만드는 모습을 전기로 만드는 전자등으로 만드는 걸 보여줬습니다.